수입 또한 안정되지 않기 때문에 버리는 것보다는 고쳐 쓰는 문화가 강합니다. 이걸 이제 자동차에 그대로 적용하고 있다라고 봐야 될 것 같은데요. 폐차 수준의 차량이라도 쓸만한 부품은 다 떼어납니다. 그렇죠? 그래서 이걸 가지고 연마하거나 가공해서 다시 씁니다. 이 기술이 있으면 당연히 이제 비용을 줄 수 있고 고객도 모을 수 있습니다. 결국 북한의 차량 정비업 이게 단순한 교체 기술, 요거 새 제품으로 막 교체한다 이런 것보다는 없는 것을 만들어 쓰고 남는 것을 또 되살리는 기술, 이게 북한에서는 또한 경쟁력이 된다라고 할 수 있는 거죠. 그런 의미에서 아까도 잠깐 말씀을 했습니다만 정비 기술 배움 이게 대단한 거잖아요, 사실은. 그렇죠. 그러니까 그럼 청년들이 굉장히 늘고 있겠네요. 그 자동차 정비 기술 배우려는 사람들이. 그렇죠. 이제 어떻게 보면 이른바 이제 시장 조사를 하고 있다고 봐야 될까요? 차가 불어나고 있네? 뭐 고장 나고 있네? 저 산업이 이제 뜰 것이다. 라고 하는 것들이 당연히 눈에 보이게 되는 거겠죠. 직장에 이름은 걸어두지만 실제 생활비, 이 장사나 개인 활동을 통해서 해결하는 일이 흔하잖아요, 북한에서는. 그래서 이런 상황에서 차량 정비는 기술만 익히면 비교적 밑돈이 적어도 시작할 수 있는 일로 보입니다. 예전에는 기름 때문에 고된 일이라고 피하던 직종이었지만 지금은 돈이 되는 기술, 이걸로 평가가 바뀌고 있다. 그래서 특히 20대 후반에서 현재 30대 중반 청년들이 결혼, 자녀 양육, 그리고 부모 부양 문제, 돈이 필요합니다. 모든 게 다 돈인 거잖아요. 그래서 현실적인 생계수단으로 정비 기술에 눈을 돌리고 있다라고 합니다. 어쨌든 돈벌이가 괜찮은 기술이 됐네요. 그렇죠. 네. 자, 운전 관련 교육을 시켜야 될 그 시장도 있을 텐데요. 네. 자동차가 늘면 운전 면허 그리고 운전 연습 수요 당연히 커질 수밖에 없는 거잖아요. 북한에서는 이제 공식 교육기관이 있습니다. 거기에 원래 등록을 해야 되고 그래서 뭐 과정을 거쳐서 그런 면허증을 이제 따는 건데 당연히 그런 사람도 있겠지만 부모나 지인, 약간 지인 찬스를 쓰는 거죠. 그래서 이제 운전수들에게 개인적으로 배우는 경우도 있습니다. 밖에 나가서 그냥 한적한 데 가서 옆에 앉아서. 그렇죠. 경험 있는 사람들에게 배우는 거죠. 우리는 이제 막 싸워서 이제 뭐 친한 사람한테 배우지 말아라 이런 얘기도 하겠지만 부모끼리는 절대 가르쳐주고 해서 안 된다고. 그렇죠. 네. 그러니까 이런 공식 제도와 비공식 시장이 함께 움직이는 게 북한식, 한국식인데 한국은 이제 면허 제도를 통해서 사람을 관리하고 주민들은 그 팀에서 빨리 배우고 빨리 이용하려고 하는 거죠. 특히 차량 임대 그리고 개인 자동차 이용이 늘수록 운전 교육은 더 중요한 생활 기술이 된다고 할 수 있습니다. 그 자가용이지만 이게 뭐 버스나 뭐 공용차는 아니고 또 짐차는 아니지만 어쨌든 전반적인 그동안 있었던 운송이라든가 물류에 좀 변화는 있겠네요, 그러면. 그렇죠. 지금은 다른 데 가서 장사를 해야 되면 예전에는 막 달리기 장사꾼이라고 해요. 내가 직접 가서 보쌈다. 그걸 뭐라 그러죠? 보쌈이 아니라 보물장사처럼. 보물장사. 네. 그런 것들이 많았는데 지금은 그냥 차만 보냅니다. 그렇죠? 그래서 차만 보내고 내가 이제 물건을 실어서 그냥 거기 쪽으로 보내는 거예요. 그래서 북한의 물류는 이른바 그것도 다 돈이라고 하는 겁니다. 물건을 제때 싣고 빠르게 옮기고 단속을 피하고 필요한 곳에 공급하는 능력이 장사의 상태를 하는 거죠. 그래서 자동차가 늘면 기존 뭐 손수라든지 자전거, 오토바이 혹은 아까 얘기했던 서비스차 중심의 이동 방식에도 변화가 생깁니다. 특히 상인들은 차량을 빌리거나 혹은 소유함으로써 더 많은 물건을 한꺼번에 옮길 수 있는 거예요. 그래서 명절 장사라든지 농산물 유통이라든지 수산물 운반, 건설 자재 이동 같은 분야에서 현재 차량 수요가 커지고 있고 커질 수도 있습니다. 그래서 자동차는 장마당 경제 속도를 높이는 도구가 되고 있다라는 평가도 해볼 수 있습니다. 장마당이 속도전이 되겠네요. 네. 자, 그리고 이제 주차도 해야 되고 뭐 자기 집 근처는 어디 이제 어떻게 해결을 한다고 치더라도 멀리 되고 이제 시내 나와서 주차도 해야 되고 또 세차도 해야 되고 또 연료 주유소가 있는지는 좀 얼마나 있는지 연료 같은 이런 주변 사람들도 많이 좀 이제 활발하게 변하겠네요. 그렇죠. 이게 원래는 세차 같은 경우에도 막 예쁜 젊은 여성들을 공원에서 그런 세차 업을 운영하는 데도 있었어요. 이전부터 여성들이 세차를 해주는 거예요. 여성들이 이제 막 이렇게
모집을 하는 거죠. 그런 것들도 있었는데 지금 이제 세차 관련된 업종이 더 많이 늘어날 수 있다라는 말씀 좀 드리고 싶고 주차가 되게 중요한 거잖아요. 또 많이 늘어나면 내가 어디다 주차라고. 그래서 평양에 있는 뭐 호텔이나 상업시설 주변에서 그 주차 공간이 부족하면 내 공간, 내가 원래 뭐 가지고 있었던 이런 공간을 좀 내어주면서 주차의 문제를 해결해주는 그런 업종들, 그렇게 돈벌이 하는 사람들도 늘어날 가능성이 있다라고 하는 거죠. 그래서 아까 연료 문제도 당연히 말씀을 해주셨는데 그런 것들도 계속적으로 커질 수가 있습니다. 그 연유 판매소라고 북한에서 하거든요. 연유 판매소. 연유라고 하는 건 이제 기름을 연료 기름 이런 뜻이죠. 그렇죠. 그런 걸 얘기하는 건데 그게 이제 개인들이 조금만 이제 그 창고 같은 데 빌려서 그런 것도 만들어 놓고 내가 몰고 가는 차량에 이렇게 판매하는 그런 것도 많았는데 지금은 그런 창고가 더 늘 수 있고 사설주의소. 그렇죠. 개인들이 집에서 어떤 그 창고를 만들어 놓고 그렇게 하는 공간들이 더 늘어날 수 있을 가능성이 높다고 볼 수 있을 것 같습니다. 자, 이런 그 다양한 변화를 수반하는 자동차의 증가, 네. 이런 현상, 시장을 바라보는 북한 당국의 시선 좀 복잡할 것 같긴 해요. 어떻습니까? 크게 약간 두 가지 시선으로 볼 수 있다는 생각이 좀 드는데요. 하나는 이제 경제 활성화, 좋은 거죠. 네, 속도전이 벌어집니다. 그렇죠. 그리고 이제 뭐 등록이라든지 뭘 하다 보면 당연히 이제 북한 당국의 수중에 들어가는 돈이 있을 공식적인 겁니다. 수입도 좀 있을 것이다. 그렇죠. 네. 차량 등록, 뭐 정비 허가, 뭐 부품 수입, 공사소 운영 이건 다 국가가 당연히 운영을 하기 때문에 여기에 국가 납부금을 이렇게 바쳐야 되는 거잖아요. 그렇기 때문에 주민의 욕구를 이용해서 국가 수입을 늘리는 방식, 그냥 앉아서 뽁뽁이 하는 방식도 있는 것 같습니다. 다른 하나는 통제죠. 그러니까 뭐 차량 정비업자, 부품 거래상, 운송업자 모두 이동과 물류 정보를 알고 있습니다. 당연히 북한이 이들을 그냥 방치하지는 않을 것 같다는 생각이 드는 거죠. 허가도 있고 검열도 있고 세금도 있고 이런 보안기관의 감시를 통해서 시장을 제도화하는 묶을 가능성도 있기 때문에 이 부분도 중요하게 나중에 지켜봐야 될 부분입니다. 어쨌든 모든 게 과도기라고 보면 될 것 같고요. 네. 자, 그럼 북한 당국의 시선은 그렇고 이런 새로운 그 산업이라고 그럴까요? 하여튼 이게 또 문화까지 이제 네. 특별하는 건데 주민들에게는 또 어떤 영향을 줄까요? 그러니까 기술을 배워 돈을 버는 경험. 네. 어떻게 보면 주민들의 의식을 바꿀 수가 있잖아요. 그러니까 국가가 배치한 직장만이 삶의 길이라는 데는 생각보다 거기서 벗어나서 내가 기술을 익혀서 먹고 살 수 있다는 생각이 커질 수 있습니다. 이거 작은 변화처럼 보여도 북한 사회에서는 매우 중요한 변화인 거죠. 자유라고 하는 개념이라고 할 수 있는 거잖아요. 특히 청년층은 부모 세대보다 더 현실적입니다. 내가 기술을 배워서 돈을 벌 수 있다면 바로 뛰어들잖아요. 그러니까 국가의 구호보다 실제 수입을 더 중요하게 보고 그래서 차량 정비 그런 현실주의를 더 잘 보여주는 것 같다는 생각입니다. 그래서 자동차 산업의 혁신은 북한 청년들에게 기술, 시장, 자립이라는 새로운 삶의 방식을 가르치고 있는 게 아닐까 생각도 듭니다. 지난 80년대 우리 마이카 시대가 열리면서 네. 이제 굉장히 그 여행이 일단 늘어났고 그다음에 또 하나는 그 외곽의 식당들이 제일 그 호황을 누린 거 아닙니까? 맛집들. 맞습니다. 이제 그전에는 대중교통 타고는 갈 생각을 못하던 이때. 자, 그러면서 이제 여러 가지 의식 문화, 뭐 생활 문화도 바뀌었는데 북한도 어차피 이제 이런 문화가 좀 형성이 되겠지요. 그렇죠. 일종의 산업 변화를 말씀하셨던 것 같긴 한데 차가 늘면 이런 아까 얘기했던 정비업이 커지고 정비업이 커지면 부품이라든지 기술, 교육, 그런 물류, 주차 이런 주변기산이 갑자기 커지고 다른 이동을 했으면 아까 얘기했던 것처럼 말씀하셨던 것처럼 이런 식당 관련된 그런 것들도 당연히 커질 수밖에 없을 것 같습니다. 자동차를 중심으로 어떤 또 다른 작은 생태계가 만들어지고 있는 건데 하지만 이 생태계 우리처럼 자유시장처럼 완전히 열린 구조는 아닐 것이다 라는 내용도 짚고 넘어가야 할 것 같습니다. 통제된 시장 안에서 주민들이 돈벌이기를 찾고 기술을 배우고 새로운 직업을 만들고 있다라고 하는 점 말씀드리고 싶습니다. 네, 지금까지 북한의 그 자동차 증가에 따른 여러 가지 변화상 들어봤습니다.
다음 주에도 계속 다른 또 자동차 증거에 관련된 다른 현상들 말씀 부탁드리겠습니다. 지금까지 데일리 NK 이상용 기자와 함께했습니다. 다음 주에 뵙죠. 감사합니다. 감사합니다. 한민족의 문화와 정서를 함께합니다. KBS 라디오 통일 사용 설명서. 이번 순서는 북한 대중문화의 면면을 살펴보는 북한 대중문화 탐구 시간입니다. 오늘도 총신대 평화통일연구소 최순미 박사 나오셨습니다. 최 박사님 안녕하세요. 네, 반갑습니다. 자, 북한의 대중문화는 주로 이제 인민생활을 바로잡고자 하는 그 계몽적인 의도를 담고 있는 게 많죠. 네, 장르를 불문하고. 근데 지난 시간 이제 인민생활 계몽 성격으로 제작된 TV 토막극, 네, 텔레비전 토막극이라고 그러죠. 그걸 살펴봤는데 오늘도 이어서 토막극 소개해 주신다고요? 네, 맞습니다. 이 토막극이라고 하는 거는 지난 시간에도 말씀드렸지만 우리로 치면 시트콤과 유사한 그런 형태의 짧은 드라마라고 이제 생각을 하시면 되는데요. 시트콤 형식을 빌은 조금 긴 캠페인 뭐 이렇게 보면 될 것 맞습니다. 같아요. 네, 캠페인 치곤 길고 네. 시트콤 치곤 짧고. 그렇죠. 예. 네, 한 오늘 5분에서 10분 정도 되는 것 같더라고요. 네, 가장 긴 게 한 15분 정도까지는 네. 제가 보긴 했는데요. 오늘 소개해드릴 토막극은 10분 내의 그런 토막극이고 네. 그 다리 우에서라고 하는 제목의 영상인데 뭐 예상이 되시겠지만 다리 우라고 하는 것은 다리 위라는 뜻입니다. 네. 그래서 이제 우리가 뭐 강을 건너는 그 다리들이 북한에도 여러 개가 있는데요. 그 다리 위에서라는 제목의 이 토막극이고요. 아무래도 이제 텔레비전 연속 토막극에 해당이 되기 때문에 네. 또 이 시리즈 성격의 어떤 메시지를 갖고 있습니다. 다리 위에서 어떤 일이 일어날지 궁금합니다. 줄거리 설명해 주실까요? 네, 이 다리 위에서라는 토막극은요. 다른 토막극과는 다르게 처음부터 나레이션으로 시작을 합니다. 그래서 이제 그 어떤 한 여성 교통지도원이 하얀색 이제 교통지도 복장을 입고요. 이렇게 이제 얘기를 하는 거죠. 여러분, 우리의 규칙은 언제 봐도 아름답다. 그런데 교통 보안 규정을 어기는 그런 몇몇 사람들 때문에 거리 풍경이 그 밝은 분위기가 가끔 흐려지곤 한다. 그런 사람들은 과연 규정을 몰라서 그럴까? 그렇지 않다라고 이제 언급을 하면서 시작을 해요. 그런데 이제 그 장면이 지나고 나면은 이게 뭔가 이 토막극은 교통 질서에 대한 이야기를 하겠구나라는 걸 예상을 할 수가 있고요. 이제 첫 장면에서는 그 어떤 중년의 남성이 나옵니다. 한 40대에서 50대 정도 되는 중년의 남성이 나오고요. 이 아주 더운 여름으로 보여요. 매미 울음소리도 들리고 하는데 아파트 앞에 자전거를 세워놓고 막 짐을 싣고 있습니다. 그러면서 이제 그 짐 속을 들여다보면 뭐 과일도 보이고 이렇게 좀 먹을 것들이 보여요. 자, 뭔가 음식을 싣고 있구나. 근데 좀 과하게 실는 것 같은데? 라는 생각이 듭니다. 왜냐면은 뒤에도 싣고 옆으로도 이렇게 네. 그 봉지를 껴놓거든요. 그래서 굉장히 좀 짐이 많은데? 라는 생각이 드는데 지나가는 사람이 뭐 좋은 일 있으시냐라고 하니까 처남 결혼식이라고 얘기를 합니다. 저희가 이제 지난주에 소개해드린 토막극에서도 결혼식이 이제 배경이었는데 이번에도 결혼식이고요. 이제 아들 이름이 철진인가 봐요. 그래서 철진이한테 빨리 내려와라 이렇게 하는데 그 철진아라고 부르는 거는 자신의 아내를 이제 부르는 말이었던 거죠. 그래서 왜 보통 누구냐 이러면은 그 사람의 엄마를 이야기하긴 그렇죠. 하잖아요. 네. 그래서 이제 왜 이렇게 빨리 안 나오지 이렇게 생각을 하고 있는데 이제 아내가 예쁜 원피스를 입고 내려옵니다. 그러면서 이제 자전거 걱정을 하는 거예요. 자전거 괜찮겠냐? 이 짐이 이렇게 많은데 괜찮겠냐 그랬더니 이 정도는 괜찮다 이러면서 빨리 이 아내를 지금 빨리 출발 안 하고 뭐하냐, 지금 음식 맡은 사람이 상차리 맡은 사람이 빨리 출발해라 그러고 아내를 먼저 보냅니다. 그런데 이제 뒤늦게 조그마한 소학교 다니는 아들이 내려와서 아마 철진이겠죠. 아이가 내려와서 아버지, 어머니 벌써 가셨냐 이러면서 어머니가 여기 닭을 놓고 갔다는 거예요. 그래 정말 푸드득 살아있는 닭 2마리를 놓고 갔다고 하면서 이 아이가 2마리를 안고 옵니다. 살아있는 닭. 그러니까 이제 결혼식장에서 이 닭을 잡아서 상에 올려야 되는 그런 상황인 거죠. 그랬더니 이게 무슨 일이냐 하면서 이 닭을 또 자전거 앞에 바구니에 싣습니다. 그리고 이제 아들에게는 넌 얼른 버스 타고 먼저 가라 그러는데 아이가 여기서 복선이 되는 중요한 얘기를 합니다.
규칙을 네. 교통 규칙을 꼭 잘 지키는 거 아시죠? 이렇게 하면서 이제 지나가는 거예요. 웃으면서. 그래서 이제 아버지는 알겠다 빨리 가라 하면서 이제 들은 채 마취하고 자전거를 이렇게 끌고 갑니다. 타진 않고 끌고 가요. 그러니까 이제 다리 앞에서 다리를 건너야 되는 상황인데 다리 앞에서 어떤 젊은 남성이 그 흰색 교통지도원 옷을 입은 흰색 여성 그 교통지도원에게 혼이 나고 있습니다. 뭐라고 혼이 나냐면 아니 다리 위에서 자전거를 타면 되겠습니까 안 되겠습니까 이러면서 아, 끌고 가지 않고 타고 가다 걸린 모양이죠? 네 맞습니다. 타고 가는 그 남성에게 혼을 내는 거예요. 그러면서 이제 왜 타면 안 되는지 말해보시오 그러니까 그냥 타면 안 되니까 타면 안 되는 거 아니냐 이렇게 대충 대답을 하는 거죠. 그러니까 이 여성 지도원이 화가 났습니다. 이 그 동무는 이 학습을 좀 더 해야 될 것 같다. 이 규정을 잘 모르는 것 같으니 규정 학습을 더 해야 될 것 같다. 날 따라오시오 이렇게 합니다. 네. 그러니까 이제 그 주인공 남성 이 철진이 아버지가 오면서 동무 통행자들이 걸어다니는 데는 이 지장을 줄 수 있기 때문에 뭐 예를 들어 동굴이라든지 다리 같은 데서는 자전거를 타면 안 되고 오른쪽으로 끌고 가야 되는 거요. 알겠소? 하면서 이제 네. 한 수 알려주는 거죠. 그러니까 이제 보행자하고 같이 가는 데는 끌고 가라. 우리나라도 그렇지 않습니까? 네, 자전거 맞습니다. 내려라 이제 그걸 얘기하는데 그러면 이제 주인공 남성이 다른 사람한테 교통 질서에 대해서 설명까지 해주는 거 보면 여기까지는 아무 문제가 없는 거죠. 네, 그렇죠. 여기까지는 아주 이제 주인공 남성이 바쁜 와중에도 네. 아들의 그 말처럼 교통질서를 잘 지키려나 보다 하는데 이제 실제로 그렇지 않죠. 그래서 이제 이 아이가 아니라 이제 그 주인공 남성이 이제 다리 위를 이제 자전거를 끌고 지나가는데 다리 위를 지나는 사람이 굉장히 많습니다. 통행자가. 그래서 아무래도 이제 역으로 오는 통행자도 있지 않겠어요? 그렇죠. 그러니까 자전거를 마주보고 오는 사람. 맞습니다. 근데 자전거를 오른쪽으로 끌고 지나가는데 짐도 워낙 많이 실려 있고 그리고 사람들도 워낙 통행이 많으니 이제 자전거를 끌고 가는 게 여의치가 않은 겁니다. 그리고 지금 이 남성 굉장히 지금 마음이 급하거든요. 빨리 이 결혼식장에 가서 상차림 준비를 도와야 되는데 그게 안 되는 거죠. 그래서 슬쩍 사람들한테 물어봅니다. 요 앞에 교통지도원이 있는지 이렇게 물어봐요. 교통보안원이라고 하는데 그랬더니 사람들이 막 바쁘니까 대답을 안 하고 막 지나갑니다. 마주오는 사람들한테 물어봤는데 네네네. 그런데 이제 맞은편에서 오던 꼬마 아이가 아저씨 없어요 이렇게 알려줘요. 그러니까 교통보안이 없으니 괜찮다라고 알려주는 거죠. 네. 근데 이 아이의 말을 듣고 이 남성이 씩 웃으면서 됐다 그러면 타고 가야겠다 라고 생각을 하고 자전거를 이제 타고 갑니다. 이제 이 알려준 아이에게는 이봐라 사람이라면 너처럼 친절해야 된다 이러면서 사과까지 막 선물을 줘요. 꺼내서 그러면서 이제 그 자전거 뒤에 막 박스도 실려 있고 가방도 실려 있고 양쪽으로는 막 음식도 실려 있고 한데 닭도 실려 있잖아. 닭도 맞습니다. 막. 앞에 닭도 이제 바구니에 실려 있고 닭이 막 날아가려는데 이 남성이 잡으면서 막 타요. 그리고 자전거를 타는데 이렇게 출발을 하자마자 그 자신에게 보안원이 없다고 알려준 아이의 그 풍선이 네. 그 아이 손에 들려있던 풍선이 자전거에 걸려서 이렇게 딸려옵니다. 어, 그러니까 아이가 돌아보면서 내 풍선 이렇게 하죠. 결국 사고가 났네요. 그러니까. 맞습니다. 근데 풍선이야 사실 뭐 물론 아이는 너무 속상하겠지만 그렇게 큰 일이 아니라고 생각을 하면서 우리는 보고 있는데 저희는 이제 이 토막극을 보게 되는데 그런데 이 자전거에 걸린 것은 풍선만이 아니었고요. 어떤 남성의 장갑도 고리가 걸려서 딸려오고요. 네. 어떤 여성이 메고 있던 가방도 이렇게 고리가 걸려서 딸려오고요. 그리고 이제 또 다른 여성의 어떤 핸드백도 이렇게 딸려옵니다. 이러면서 사람들이 점점점 이 자전거를 쫓아오게 돼요. 네. 내 가방 내놔라, 내 장갑 내놓으시오 이러면서 따라오는 거예요. 그런데 이 남성은 워낙 정신이 없으니까 이 주인공 남성은 왜 이렇게 자꾸 나를 따라오고 시끄럽게 굴어 이렇게 생각을 하는 거죠. 네. 잘 모르겠다 빨리 가야지 하고 도망을 가는데 그 사이에 이렇게 물건을 빼앗긴 보이로 뺏은 건 아니지만 이 물건을 이제 낚여버린 사람들이 빨리 다리 건너편에 있는 그 여성 교통지도원에게 가서 일종의 신고를 합니다. 이렇게 그 음성이 나오진 않지만 막 여차저차 설명을 해요. 설명을 한 사람들이 이제 하나하나 늘어나는 거죠. 그러니까 이제 여성 단속원이 그 교통안전이라고 옆에 크게 적혀있는 네. 경찰차 같은 것을 타고 쫓아가게 됩니다. 다리를 건너는 자전거보다 당연히 차가 빠르겠죠. 보행자를 뚫고 가는 자전거보다 훨씬 빠를 거 아닙니까? 그래서 이제 가는 사이에 이 교통안전원은 차로 쫓아가고 있고 이 남성은 또 계속 사고를 치면서 가는데 급기야는 어떤 사고까지 치게 되냐면 이 자전거에 걸려있던 무슨 고리 같은 게
유모차에 달려있는 또 나이 태우고 가는 네, 거죠. 장난감을 또 낚아요. 그래서 아이 유모차까지 달려오게 됩니다. 그러니까 이제 엄마가 막 쫓아오고 아이가 막 울고 근데 그 와중에 이 남성은 또 아유 답답하게 저 아이를 저렇게 울리고 저러냐 애를 저렇게 좀 못 다루냐 이러면서 오히려 철없이 이제 막 투덜투덜 거리는 거죠. 그러다가 뭐가 걸렸다고 사람들이 막 얘기를 하니까 손으로 이렇게 막 칩니다. 그래서 유모차만 겨우 떼내요. 근데 이제 그 다리 위에서 유모차는 혼자 잠깐 굴러가는 위험천만한 장면까지 나옵니다. 그리고 이제 엄마가 얼른 아이를 이렇게 낚아서 달래는 그런 장면이 있는데 그러고 나서 이제 남성은 이렇게 계속 자전거를 타고 가다가 마침 미처 피하지 못한 앞에 가고 있는 여성과 부딪히게 돼요. 근데 여성이 짐을 들고 있는데 이 짐이 이제 날계란이었던 거예요. 아이고 가득 다 깨지겠네. 네. 그래서 넘어지면서 남성도 넘어지고 여성도 넘어지면서 이제 날계란이 다 깨지게 되죠. 근데 알고 보니 녀석이 누구였겠습니까? 부인. 먼저 출발한 이제 자신의 아내였던 거죠. 예. 그러면서 아유 당신이었냐 이러면서 이제 이렇게 잘못을 깨닫는 그런 장면이 나오게 됩니다. 그러니까 결국 이 토마크의 메시지는 자전거 운행 규정을 잘 지키자 이거죠. 네 맞습니다. 결국에 이제 사고가 났기 때문에 이 토마크의 메시지가 이제 등장을 하게 되는데 다시 그 여성 보안원이 이제 나와서 그렇습니다. 마지막에 이제 그 안전원 주인공 남성이 같이 나와서 얘기를 하는 건데요. 먼저 여성 안전원이 이렇게 얘기를 하는 거죠. 보십시오, 여러분 규정과 질서를 잘 모르면 결국 저런 봉변을 당하게 됩니다. 네. 나 하나쯤이야 그리고 잠깐이면 되는데 하는 것들은 이제 규정과 질서는